พาข้าวเนาะพี่น้องเนาะ เป็นพาข้าว เอิ้นว่ามินิพาข้าวพี่น้องผม อาหารหวานคาวต่างๆ นานามาถวายดอนปู่ตา มื้อแห่พระเวส มื้อบุญพระเวส มื้อนี้ฟังเทศน์ฟังธรรมอยู่ที่บ้านบ่าวมีแฮกันหลอนม่วนๆ เด้อพี่น้องเด้อ พ่อจ้ำผงเพิ่นก็เอาพาข้าวพาน้ำมาให้ปู่สังกะสา ย่าสังกะสีอยู่ดอนปู่ตาของเฮานี่ละ อันนี้ละเป็นโต เป็นสื่อระหว่างสิ่งศักดิ์สิทธิ์ทั้งหลายทั้งปวง ระหว่างปู่ตาของเฮากับไทบ้าน เพิ่นเป็นสื่อกลาง คันเว้าเป็นภาษาทางการแหน่ก็เพิ่นเป็นตัวนำไฟฟ้าเด้อ ระหว่างชาวบ้านกับปู่ตา เพิ่นเป็นสื่อกลางนี่ล่ะพ่อจ้ำพี่น้อง มื้อดีคืนดีตาลาวแดงจึ่งขึ่งออกแสงวาบวาบก็บ่ต้องตกใจพี่น้องผม มาฟังเทศน์แล้วก็มาเบิ่งรถแห่นำกันเด้อ อยู่ที่บ้านสักซาก ตำบลไพร อำเภอทรายมูล จังหวัดยโสธร มื้อนี้มีรถแห่พี่น้องผม อ้าว สาธุ